ครับ กลับมาพบมาพ้อกับผมอีกเช่นเคย เหมือนเดิมครับ มื้อนี้ชนวันน้องสิพามาซ่อน ซั่นนะหวา เอาลองเบิ่ง มันสิมีอิหยังอยู่นี่ แป๊ว มีแต่มาลอย แต่บักหอย อู้ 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 ว้าว อันนี้เขาเรียกว่าแมงดา แม่นบ่ครับพี่น้อง แมงดาเนาะ ได้แมงดาแล้วพี่น้อง แมลงดา อันนี้แมงคันโซ่ บ่เอา แต่นี่ก็มีแมงดา แบบพี่น้องการหากินแบบอีสานบ้านเฮา หากินแบบอีสานบ้านเฮา มีอะไรมั่ง มีแมงระงำ แล้วก็แมงดา เดี๋ยวผมจะพาไปหม่องใหม่ครับ การหากินแบบอีสานบ้านเฮามันก็จั่งซี้ล่ะพี่น้องเอ้ย หากินตามทุ่งไร่ทุ่งนา ฝนตกมาก็มีน้ำ ในเมื่อมันมีน้ำแล้ว มันก็ต้องมีสัตว์เล็กสัตว์น้อย ซึ่งมันสิมาเป็นอาหารของคนเฮาได้เป็นอย่างดีเลย ไม่มีอะไรในกอไผ่ หลายแต่น้ำซื่อเนาะ